NMD channel ကိုနားဆင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ channel လေးကနေစိတ်ဝင်စားစရာကောင်းတဲ့ပရလောကဇာတ်လမ်းကောင်းလေးများစွာကိုတင်ဆက်ပေးနေပါတယ်။ဒီနေ့မှာတော့စာရေးသူချင်းမီရေးသားထားတဲ့ဝင်ပူးကတ်တော်တရေ6ကောင်ဆိုတဲ့ကိုရိုင်းကြုံခဲ့ဘူးရဲ့ဇာတ်လမ်းလေးတစ်ပုဒ်ကိုတင်ဆက်ပေးကြပါရှင်။နေမကောင်းတဲ့အခါတို့စိတ်အားငယ်တဲ့အခါတို့မှာတရေ6ခံရရဲဆိုတာတကယ်ပါ။2018လောက်တော့ဟာမိဘမဲ့အကြောင်းတစ်ခုမှာပရာဟိတဆရာအနေနဲ့စာသွားတင်ပူရင်အဲ့ဒီကြောင့်ကကားလန်းနဲ့အတော်ဝေးတဲ့တောလန်းလေးထဲမှာရှိရာကျောင်းရဲ့တိဆောက်ပုံကအလယ်မှာဘောလုံးကွင်းတစ်ဖက်မှာကလေးတွေနေတဲ့အဆောင်တစ်ဖက်မှာစာတင်တဲ့အဆောင်ကျွန်တော်ကညာဘက်ဆိုရင်ကလေးတွေနဲ့အတူတူသူတို့နေတဲ့အဆောင်ဘက်မှာစာကူပြီးတော့ပြရတယ်စတိခွဲလောက်ကြမှာကျွန်တော်နေတဲ့အဆောင်ဘက်ကိုပြန်အိပ်ရတယ်ကျွန်တော်နေတဲ့အဆောင်နဲ့ကလေးတွေနေတဲ့အဆောင်ကနည်းနည်းတော့လမ်းပါတယ်နောက်ပြီးကျွန်တော်စာတင်တဲ့နှစ်ထပ်ဆောင်ရဲ့အပေါ်ထက်မှာတယောက်ထဲနေရအရင်ကလူတယောက်နေခဲ့ပေမဲ့သူကသူ့ရွာသူပြန်သွားပြီလေကျွန်တော်ညတိုင်းနေနေတာတော့ဘာမှသိပြီးမထူးကြပါဘူးခလေးတွေကတော့ကျွန်တော်ကိုဆရာမချောက်ဘူးလားဆိုပြီးခဏခဏမေးဘာလို့လဲဆိုတော့အဲ့ဒီအဆောင်ဘေးကအင်တာဘတ်ကိုအရေးဖြူဖြူကြီးတခုဝင်ဝင်သွားတက်လို့တဲ့ခလေးတွေကပြောတာပါကျွန်တော်ကတရေဘာညာဆိုတာမရှိပါဘူးလို့ပြန်ပြောတတ်တာပေါ့တရေကြတော့ကျွန်တော်နေမကောင်းဖြစ်တယ်ကိုယ်ဒီအရန်ပူပြီးတော့ထတာမထနိုင်တဲ့အခြေအနေမျိုးတနေကုန်ဖျားပြီးတော့ညဘက်နည်းနည်းတက်တာတော့ငါအဆောင်ပြန်အိပ်မယ်ဆိုပြီးတော့ပြန်လာခဲ့လိုက်တယ်လေကားတက်မှကလေးကကြောထဲမှာစိတ်ငနေဖြစ်သွားတယ်ဒါနဲ့အိယာပေါ်ရောက်ရောက်ချင်းစောင်းကောင်းမှုစုံပြီးတော့ဖျားစာဆက်တိုက်ရွံ့နေလိုက်တယ်အဲ့ဒီအချိန်မှာပဲအောက်ထပ်မှာရှိတဲ့စာတင်ခုံကြီးကစောက်ခောက်တော့တာပဲတတောင်းတောင်းနဲ့အဲ့ရဲ့တန်တရားလေးမြန်သွားလိုက်နှေးသွားလိုက်နေပါအရင်ရက်တည်းကအဲ့လိုအတန်တွေကိုလုံးဝမကြားရအောင်နောက်ပြီးတော့ဖနက်ရှက်တိုက်တဲ့အတန်နဲ့ညီးတဲ့အတန်တွေကပါဆက်တိုက်ကိုပေါ်လာတယ်။ညနေလောက်ကျမှအဲ့ဒီအတန်တွေကပြန်တိတ်သွားတာ။ကျွန်တော်တက်ကတော့နေမကောင်းတဲ့ကြားတွေကဖျားစာရွရင်နဲ့မိုးလင်းခဲ့ရတဲ့ညပါ။မနဲ့လင်းတာနဲ့ကျွန်တော်လည်းတခြားဆောင်ကိုပြောင်းပြီးတော့နေလိုက်ရှာတော့တယ်။ဒါကတော့ကြုံတွေ့ခဲ့ရတဲ့ပရလောကကြောင်တစ်ခုပေါ့။နောက်ထပ်ကြုံတွေ့ခဲ့ရတဲ့ပရလောကကြောင်တစ်ခုကတော့2019ခုနှစ်ကုန်ကန်နည်းလောက်ကကျွန်တော်စာတင်ခဲ့တဲ့မိဘမဲ့ကြောင့်ဒုတိယအကြိမ်စာတင်ဖို့အတွက်ထပ်ပြီးတော့သွားခဲ့ရတဲ့အချိန်ကျောင်းကတိုင်းရင်းသားအရမ်းများတယ်အများစုကပလောင်တိုင်းရင်းသားတွေကျောင်းကိုရောက်တာမကြသေးတဲ့ကိုရန်ကလေးမလေးတယောက်နေမကောင်းတတော်ဖြစ်တယ်သူဖြစ်တဲ့ပုံစံထူးဆန်းနေဘိုင်အောင်နေလို့ပြောပြီးတော့တတိပါလစ်လစ်သွားတာဒါနဲ့ဆေးရုံတင်လိုက်တော့ဆရာဝန်တွေကစစ်ဆေးပြီးတော့ပြောတယ်ကလေးမကဘာယောဂါမှမရှိပါဘူးတဲ့ဆေးရုံမှာအောက်ဆီဂျင်မှာပေးထားရပေမဲ့ဘာယောဂါမှာမတွေ့ရတာပါတဲ့တတိလစ်သွားလိုက်တတိပြန်ရလာရင်ဆရာလို့ခေါ်ပြီးတော့ပြုံးပြလိုက်ဆရာမတွေနဲ့စကားပြောလိုက်နဲ့တခုထူးဆန်းတာကသူတတိလစ်သွားရင်မျက်လုံးကြီးကဖွင့်ပြီးတော့တခုခုကိုစိုက်ကြည့်နေတယ်လို့မျိုးဖြစ်နေတတ်တယ်ကျွန်တော်ကသူ့ရဲ့ခေါင်းရင်းမှာထိုင်ပြီးတော့ပဋ္ဌာန်းကိုတောက်လျှောက်ရွတ်နေရခေလူငယ်ပေမဲ့လည်းပရလောကကိုကျွန်တော်အယုံကြည်ရှိရဲ့ဘေးကတည်းကအတော်ကြီးဟာကျွန်တော်ရဲ့အနာကိုလာပြီးတော့ဆရာလေးကျမတခုလောက်ညှိုးကျင်လို့တဲ့ယောဂမတွေ့ရင်ရွာဘုံကြီးစီမှာပြကြည့်စေချင်တယ်တဲ့ဒီလိုနဲ့ပဲကျောင်းကိုပြန်ခေါ်လာကြတယ်ဒီတီတရေတွေပါရီဆိုတာကိုဘသူမှလေးလေးနက်နက်မတွေးကြသေးဘူးလေအဲ့ဒီညစာချက်အတန်းစင်းတော့ကျွန်တော်ရဲ့အဆောင်မှာအိယာခင်းနေတော့မှာပဲအားဆိုပြီးတော့ကလေးတွေစုပြီးပြေးလာတဲ့အတိုင်းထွက်လာတယ်ကျွန်တော်တွေးမိတာကတော့ကလေးမလေးဆုံးရှာပြီပေါ့ဒါနဲ့ကျွန်တော်နဲ့တခြားဆရာတယောက်နဲ့ကလေးတွေရဲ့အဆောင်ဘက်ကိုပြေးကြည့်တော့ကလေးတွေအကုန်လုံးကအဆောင်ပြဘက်ကိုရောက်နေကြပြီအဆောင်တကားဝမှာကလေးမလေးကတရုတ်တရေကားတွေတရလို့လက်ကြီးနှစ်ဖက်ကိုစန့်တန်းလာပြီးတော့သူ့ရဲ့မျက်လုံးတွေကအပေါ်ထောက်မှာစုကန့်နေတာသူ့ရဲ့နှာခမ်းတွေကလည်းမဲ့ပြုံးပြုံးထားတယ်သူ့ရဲ့စပင်တွေကတော့စုပြီးတော့ထုံးထားတာကျွန်တော်ဘဝမှာတရေပူးတယ်လို့လူကိုပထမဆုံးအချိန်မြင်ဘူးတွေ့ဘူးတာပါသူ့ကိုမြင်လိုက်တာနဲ့ကြောထဲမှာပါစိတ်သွားပြီးတော့လက်မှာဆွတ်ထားတဲ့ပတီးကိုပြန်ဆန်းနေမိရဲ့အဲ့ဒီချိန်တော့ကျွန်တော်ပတီးကိုကိုနဲ့မကွာအသေးကြီးစိတ်ခဲ့တဲ့အချိန်တွေသည်နောက်ပိုင်းကျမှပဲပတီးစိတ်ခဲ့ရတဲ့အကျိုးကျေးဇူးဘလို့ဒီအရေးပါလာတယ်ဆိုတာကိုပြောပြပါအောင်မင်းကျောင်းကိုအုပ်ချုပ်တာဆရာတော်လေးဆရာတော်ကလည်းအတန်တွေကြတော့အဆောင်ထဲကိုခြေလန်းစာလန်းကလေးမလေးကဘိုင်းကနေဆိုပြီးတော့လဲကြသွားတာအကုန်လုံးကလည်းပြေးပြီးတော့ပြေးကြတာပေါ့နောက်ရေဒီပါတွေတိုက်ပြီးတော့အဲ့ဆောင်တွေကဖျားခန်းရှိမှကော်စောတွေခင်းပြီးသူ့ကိုအလေမာထားကဆရာဆရာမတွေဝိုင်းဆောင်အိပ်ရတယ်မနေ့ကျတော့မှသူဟာသူ့တငယ်ချင်းတွေနဲ့စိတ်ဆိုးရင်ညဆိုအနောက်ဆောင်ဘက်ကခရီးပင်အောက်မှာတော်တော်ထိုင်နေတတ်တယ်လို့ခမီးတွေကပြောပြကြတယ်
哎，姐嘛，克里玛利亚没得长刚刚没下来呢。原本姐嘛，阿在学校去上过奥内这节路嘞，克里玛利亚表嘞。当年学校碰见事故考大灾，哎呦，真的来没大呀嘞这，来大呀嘞是阿妈表表了呗，真的表没有表表没呢。后院阿是阿罗小少着，是阿罗阿西门再来个呀，都要白干嘛奥呢？这边没表了，阿罗就是要讲个嘞。讲啊，路阿要啥呢？ ชีแกมากะกาเสียอุลีจีน้องแค่มาคลีมาลีปีอ๋อจะช้าเจ้าตุลีเสียมาเดียวเย่กาอาจวานีทัวร์ลาเจเม่คลีมาลีอากาเสียอุลีจีเอปีอาลุนีเอคงวันยูทูบิโอุลีตัวมาทัวร์ไลจีบยานีเน่ตัวปาลาเร่ตัวปาลาเร่สูบิโอเปียร์ราบอกาบัวลูรีสุราเจ้าเจ้าเล่นเล่นเน่ปอตาเจ้ากาอุจะปีอ๋อเส้นใจมันเอาเสียจ้าบานเน่ปัญญาเล่าใจเลย เราไปเปลี่ยนเมาส์หน่อยเลยอันนี้รู้ไหมต้องเข้าเราเลยใช่ปะคลิมาลีอาบ้ามาไม่เปลี่ยวเราจานนี้แล้วมาเสียมาอาตมีภาษาไม่รู้มีอ่ะตัวเขาเสียจะสามไม่รู้พี่แล้วมาเขาเสียจะสามเปลี่ยวเปลี่ยนอะไรกันจ้าอีสิพี่ตัวไปรู้ทิ้งจ้าเลยดีเกอร์เราอะคุมาสาสุระประตูมาตัดทิ้งทามีจ้าบ่าวเจ้าเปลี่ยนเอาจอตัวเป่ามันได้ไม่จูรบ่าวอันนี้เรื่องงงงงง่ายจีไทยนี่จ้าเจ้าแต่ในกองเลยไอ้จ้าเจ้า นู่นอะไรเลยง่ายๆเปลี่ยนไทยนี่จ้าเจ้าข้าจะทำให้จุลุไม่เศร้าสูบิจุลุสายน้องนั่นเองเป็นสาระตู้ภาษาจีนเลยลุงมีเนื้อลุงเนี่ยช่างเล่าเปียวเขาเสียสามไม่รู้เปียวเลยจะนอนรู้อะไรจะกูกูทุ่งเสียหนีวิสุระไอ้เกลียดตีบาร์เลยไอ้เชยมาพงศ์เนี่ยตัวเนี่ยตีเป็นโยกัสยาเจ้ากูแล้วมีอ่ะเป็นจ้าระจะเป็นเมย์เป็นโยกัสยากะต้องยังเล่าหนีมาล้านในเมสุระที่ได้เมย์สั่งจ้าเมสุกันนี่ไรจ้าเลย กาลิเดียจู่ๆไม่เอเยจ้าลูตู้ข้าเรียนรู้ไปพี่อาการเสียมาเสียมาเรียนเนี่ยสั่งไปเอเยเลยเสียจำเป็นอะไรตู้อ่ะปูไม่เอาติดตาลาระนี่จะเป็นคุณจะเป็นพี่สีทาสันหน่วยว่าไม่ใจปูอันนี้เนี่ยเอสั่งเนี่ยมาไทยนี่จะเจอตัวตู้เชี่ยวพี่ชาวใจกาลิเดียจะเป็นจูเลียอาซาจะเป็นสีใครเนี่ยแล้วยูทูบิโอคัสเซนเซนอีกเปล่าตีล้านเสียงเสียเรามาตู้เยเชี่ยวส่วนเจ้าลูกระดองนี่อยู่ปุ๊กกะปุ๊กกะเนี่ยปอ จานี้จะนอนรู้ว่ามีอะไรเจ้งาตมีหน่วยอุสุราประตูเลลุลีตัวจะนอนรู้จีบีอ่ะใช่เลยหน่วยว่าตมีนาลีมาประตูนี่อ่ะสเปนจูลีเนี่ยตัวสเปนชาติอะไรอยู่มองเนี่ยเนี่ยตมีอยู่ลาลาเปียวใครเนี่ยจะขาดอะไรจ้าเราเลยตัววันจีนี่เลยคลีเดียเจ้าแล้วยูทูบีอ่ะหน่วยว่าไอ้นาลีมาเจนี่อ่ะลูกเปียวจ้าเจ้จะขาดจะขาดเราตัวใหญ่นาลีอยู่ไปเปียว เมื่อเราหัวใจไหลดีใจไหลเนี่ยเราอยากแค่นี้จ้ะเจ้ปีอ๋อภาษาการนี่ตัวว่าสกาลีลาลาเปียวนี่จ้ะเจ้าเด็กไม่จ้าเจ็บบุไม่จ้าเจ็บบุเนี่ยจะทุ่งเลยอ๋อนี่จ้ะเจ้เราจะคุยอะไรนั่นเนี่ยยี่สิบเก้าเนี่ยอะไรอ๋อเราเจ้ามากูตู้สุดเลยเสียที่เอาเสียอะไรเสียลายเสียแต่จ้าเนี่ยตุ้ดีไหลชาบีอ๋อเปียวเปียวจริงจริงเนี่ยจ้ะเจ้ปีอ๋อตู้สานี่เลยเขาสวยอยู่เลยเขาคอยจุ๊ยจ้ะเจ้อะไรเสียตุ้เนี่
ตัวอ่ะเต้ตัวไล่ชาเนี่ยเราลาบาเว้ไอ้เสียเราเจ้าลงโลตุสีเดียเนี่ยเอาลาเราไม่ลาบาอู้ตัวเองปองเสียจะขาดเลยเราตามันรูปเพื่อตัวเจเจแล้วปีอ๋อจะเจเมจะช้าลูกเดียวลูกเปลี่ยนเพื่อตัวเปลี่ยนเนี่ยไอ้หมาตัวที่ทำมีอะไรตะคุรอสีเอ้กูตัวเอเยนไล่ชาเนี่ยเป็นเมจะขาดเตียนใจเองก็ยุ่งไม่ใส่เป็นนี่เด็กขาดเลยสีเอ้ที่รู้ใจในส่วนเองตัวตะคุเวจีเอ้ตัวเองน่ะไม่กันเลยนี่นักแค่นี้สู้ท่าล้าสุระ นักแค่นี้สู้ท่ารามีเปียวมีอ๋อลาเร่ลูเล่เปียวจะไปเปียวเนี่ยสู้ลูเจ้าเสียมก้าวมูลมาเทนเนาะลูเผาทำมาเจ็ดสิบีนักแค่หัวเปียวเนี่ยสู้ยองเราไปเปียวนะแต่แกมีอะไรเนาะจะเต็งท่าเสียอีบ้าปีอ๋อตัวท้ายนี่มาสิบปีอ่ะมันจะยังปีอ๋อแล้วชอบปีสุราเนี่ยไปกันในเล็กอ่ะตัดที่เล็กตัวจะเจ็ดปีเห็นแบบเอาเนี่ยสูบีลูเล่ปีอ๋อน้าลูมันดำยาวแล้วเต็งเนี่ยสวยเก่าจ้าลู ตัวเองเอาตีชาเกยราเราจะโน้ตเอาเทเบชีอาจะโน้ตเสือสูบีอ๋อแล้วเดี๋ยวสั่งจะเนสัยอพยพสิเอลีพอแล้วเดี๋ยวสั่งจะน่าเลยสุรอจะโน้ตมาพิเศษนี่เลยปฏิเยตโกตีจะน่าเลยซาโรโกโนตระนักโกปัจจักโกชุดเอ็งเราจะรอตระนักโกเวสต์ได้ชูบีอ๋อใส่จระเราจะเสียรอที่กันหน้าตาเนี่ยเราทาร์เลยปฏิอยู่เปียบีอ๋อใส่ใครเนี่ย ไอ้ที่กันหน้าตาไปยอกันไหนเนี่ยลูเล่เปียวใจปฏิกาวฮะช่วงนี้เปียว
เขาจะว่าว่าสิ่งนี้ต้องยอมชีจูมันนั่นเอียนูรานเนี่ยปฏิเสธการเปลี่ยนใจเด้ยันนี่ฉันไม่ทุกข์กันทีอะไรเงี้ยปฏิโยอาจจะย้ายชาติโลกใจเด้ฉันเอาปฏิไม่ใช่เด้ฉันนี่เลยปฏิโยจ้องสั่งบอกว่าสิ่งที่โดนเลทมาเทท่าเด้ฉันเอาปฏิไม่ใช่เด้ฉันนี่เลยปฏิโยแล้วมาปฏิโยไปท่าเด้ฉันเอาที่ทำไม่ได้ฉันเอาตัวน่าช่างลายตัวฉันเอาไม่ต้องอิงกับปฏิโยจีก้าตัวเองกูจ้องท่าเด้ ถ้าจะบอกมีอะไรก็น่าจะปฏิอาจะมีแต่มีส่วนอะไรสุราอุปยาจะน่าบ้าที่รู้เนี่ยยันนี่จะยันนี่มาหรอปรางลูกก็เสียช่างเลยเสียช่างลามียันนี่มาฉันจะดูอาตั้งใจนารียาตัวมหัศลุเวยิ่งจะตัวเกเรกาบอกว่าเสนาเนี่ยเสียคลิมาลีนี่เรื่องสั่งไปกูต่อจากเจ้าจีนี่เกเรเอรินยาหรอจะน่ารู้อันนั้นสูสันเบียวสันเตชเนกาวนามาและที่อาปฏิโยช่วยสิ่งนี้เปล่าดึงดึงจะเจ้าสกันทามีเกเรเนี่ยบ้า เสียยาเนี่ยนี่มาเจ้าลาเบียวเสียเส้นทางเรื่องสาวอีมาเจอเลยเสียที่ตะคุเรตัวลาลามาเข้าเป้าเจ้าเนี่ยจะไปมาพยายามดูสูสีเอรีพิอากาไตเนอเชิญสายหนุ่ยเนี่ยในใจเปิดทัวร์เอรีเปิดว่าทัวร์เนี่ยลูบากูเมสูบิโอลาเกล่ะเสียยาเด็กก็นั่งสังเวียนเจ้าเบียวชิบาอเมมองอยู่อับกาลาละเสียเจ้าเบียวเป็นเชิงกูมาเลยบ่คลีนี่เนี่ยส่วนใหญ่วัยยงต้องการพี่นี่มาสุราจ้า สาจะเอ็ดเดนจะเตะเชิงคนนายคุยเล่าสามเมื่อสุกาเสียเอาทำไมหนีไปจีบอุตรคนนายคุยเล่าไว้สองนี่ไรเจคนนายคุยรอคลิมาเลวเสียมาเรียยิ่งจะช้าสองนี่บอกเขาลาเกเรตัวเอรีเอเชยมาลงว่าตามเมนูรูปเช่นนี้ยองยี่เบียวซาไลน่าไลจังเล่าหนีไปเดย์จังสองบอกว่าเสียเรียกูเมเสียเอเสียเสียมาเรียหวังใจนี่จาราบอ ไอ้มาเสียตัวเมียท้องท้าเรศเป็นโอพี่ชาไรเจย่าเฉยจะเป็นพาลีอันเนี่ยตัวไทยนี่เอาจีอันเนี่ยเด้อเจ้าเสียก้าวหนีไปปีโอเสียแล้วเอาชีคันปีโอพยายามกระโดดใครเนี่ยแนวปีตัวเย่เล่นอยู่เนี่ยคลิมาลีเอ็นน่ะพูดที่ปีโอน้องเชนี่เนี่ยส่งตัวเย่ตัวสีนานาบอกว่าป้าก้าวหนีเนี่ยคุ้มใจจริงเว้นสีสีสูบปีโอตัวเย่เอาเว้นผู้ใครไรเจจะเป็นเมตัวล้วงว่าชีนี่มาเปียเป็นเนี่ย แล้วลีชิตาเนี่ยบาเบ้ตอนนี้เสียอับอยู่เลยงาตมีเสกชอบท่านอ๋อเสกโกลุบไปหลายเจ้แต่คู่คู่อ่ะงาตมีเอกูเรียววินเจเนสุยเอาวินใครละไอ้ลูกวินใครเนี่ยอ่ะคนนายคุยอันนี้ชื่อนายคุยอธิบาเบ้เลยเสียเสียเราไปกูเลยก็เอชินพยาเอาเก้าอย่างเขาเยล่าพยาแต่แกสุยลาเต้นี่บาบีลูกชอบเจ้จะนอนรู้อะไรจะแกกูมาเส้นจ้าจะจบพี่นี่เลย ยังยังจุยาตุยเอ็งลักขนาดอีอาลงว่าตัวเอ็มอ่ะตัวเอ็มบาเบ้ปีโรเสียจะนอนรูปไปกูเลยก็แต่เมียตีนั่งลงเราชูเก็บไปเสียลีรู้เลยมายามยานี่เอาเสื้อถูกไปเมรีลีจะนอนรู้อะไรแต่เมียตีต้อยอยู่นี่เลยใช่ไหมเสียมาแต่มีบ้ามาพี่บ่าวสูบีปีโรตัวเสียมาในเรื่องสกัดเล็บอยู่นี่ไรปาร์ตี้เอไอใช่ไหมจะนอนรูปไปปีจุลาเลยแต่เมียตีอยู่สเวกคนในกวีก้าควาดลงเนื้ออเจนี่ไรเจ ปีโรเสียมาแต่มีลาเกที่จะฆ่าสิลูกบ้ามามาพิจารบุที่ลูกพี่เราตัวเอ็มจะอินทรีย์ชีสานเนี่ยแล้วก็เลี้ยงเสียปีโรเสียสบายอย่างรวยเปลี่ยนเวงใครเนี่ยบ้ามามาทุจริตกามาแต่ไม่อยากให้ใครกูไก่ก้าเชื่อเชื่อแต่มีหมอนี่เลยชีต้าสูบอยู่แล้วไปไล่เจลีตัวคดีที่เวชูบีโอตะกั้วกันในหมอชาไล่เจที่แกอาชาพยานได้ดูเรามา ยังเช่นเนี่ยแต่เมียที่อยู่รีบาเสียเปลี่ยวมีอ่อมีเช่นละตัวเขาเองเปลี่ยวพี่เลยเห็นเนี่ยไอ้มาเดินเสียไปมาท่องท่าเรื่องจริงดูกูเขาบอกมูบีอ่ะมีปากกาเลยมีเงี้ยพี่แต่เมียที่อยู่เราแต่เมียยิ้มมาตีเลยกว่าปลาหันสองนี่อะไรแบบพี่ตีไปตัวไอ้มาเดินปูเส้นเปลี่ยวอะไรตัวเองขนาดกว่าจะเส้นเส้นเนี่ยต้องจัดอะไรเสียวจังจีนี่เรียนเรื่องนี้อ่ะ สู้ๆใส่ใส่จีพีเนี่ยเปลี่ยนตัวละสบายพาร์ลี่เนี่ยขนาดกูเล่าไปอ่ะภาษาเกาหลีจะเห็นเห็นเนี่ยนี่เนี่ยตัวใหญ่ปองเซลเนี่ยสิเจคุติโอเปียมียาวนี่ร้องมาเว่เสียไม่ไปอะไรปาลูจินาเลยเฮ้งานหน่วยอู้ที่น้ำมาเว่นี่ละเฮ้ยปาลูจินาเลยอันนี้อาจารย์ละปูเร่ปูเร่งานทวดเชมีช่วยยินจารุปาลูแต่ยังกูเรียบิโอรีจีกูจ่ายมาละ เสียเรียไม่ไปบีโอกูจะเจแต่ยังเวลาเนี่ยอาเกย์นัดอยู่กูยี่ตาวบีโอแต่ยังอยู่ในสักใครเนี่ยอุบะมา
จูบไปมีแล้วเปลี่ยนจูดูแล้วไปเชื่อว่าอูแล้วเนี่ยเท่าท่าอารมณ์อยู่ดีเลยอะคุณเลยเวลาเกรียร์เสียจูบไปมีจูเนี่ยเท่าท่าหรือเปล่าตัวเองเล็กตัวยาวกูแล้วเปลี่ยนจูดูท่าตัวปุ๊กแกนี่ปีรอปูเรปูเรไปอันนี้อันนี้อาจารย์รู้จริงปีเมย์มันเอาเสียเอาบ้าเมียมาไม่รู้จริงอะคุณตามมีไล่ล่ะอันนี้อาจารย์เล่าหนีมาเส้นไปเมย์เส้นไหนเนี่ย เสียเปล่าเลยจ้ะตัวท่านนี้ก็เนี่ยโอเคเนี่ยแต่งชุดตัวเบี้ยวเวียหมาตัวเองเสียก็ท้าไปไหมท้าไหนทุกไอ้รูปเปล่าเลยจ้ะตัวยังไปกูตูพี่เบี้ยวอ๋อรับไปจะไปไหมเจ้าเดือดรู้ทุกคนมาไม่ชอบเปล่าที่รู้อ๋อยังไงไปแต่ที่เลือดตัวเองเสียรอจีแม่เนี่ยเจ้าเลยมาเปลี่ยนมีอ๋อท่าลาเปลี่ยนเลยปีรอจะนอนรูปเปล่าท่ารอเสียก็เลยไม่รู้รับบ่โฮเสียเลี้ยวไปรู้ไรจีนี่อะไรใจรู้ ปะดูว่าใจด่าเลยหน่วยหัวหน่วยหัวไม่มาหอบหัวมาหอบหัวหน่วยหัวงาบีมาชีเมียอ๋อปะดูเลยจ่อจ่อเมียอ๋อพาลูจินลูเลยงาที่กำมาเลี้ยวใจลูเสียเปียตะคาร์เรคอร์ดารอมายามลากว่างาเดียวลงสีเนียเมียเบคอมาเลยสก้าอปีตัวกำงงทากากูยาเลยเจนี่ แล้วจีนเป็กกูเลยจิตจิตเบาสุดท้าบาดีงาสัญญาเรื่องคุยเสียต้องท้าพี่ตางาเปลี่ยนยังเอาเข้าไหมไอ้ดูอาจารย์จีนเนี่ยออกกับพี่เลยตอบยังไงไอ้เดียนกล่าวว่าจังหวะเสียลีเนี่ยปุ๊กแค่ยังเรียกมาเลี้ยวใจเนียบ้าเสียขณะอายุแค่เนี่ยนี่เนี่ยมีสิ่งไม่เปลี่ยนยังไงปีมาเสียรับไปกูเลยก็เสียไปยาตัวรู้ว่าตีรามจ้าจ้าตีเบา ตัวรู้ทิ้งท่าเรื่องว่าสวยบ้าชวนในวิพยาลูกเปล่าเลยเจ้เสียรู้ว่าเลยไม่รับบ่ตัวรู้จินารีใจชอบปีมาแล้วหรือไม่รู้เสียไม่สิไม่ปีอายุเท่าไหร่ปีมาแต่ยังต้องกลับมาพยาตัวรู้ว่าเล่าจากวันนี้จ้าบ้าไม่มาแต่ยังนักกว่าลูดันลูกเป็นพี่เจ้จะไปเมื่อเจ้าจ้าแต่ยังตีท่าอายุไม่จ้าดีวูที่เนี่ยนั่นดูสิว่าคนจังใจในกุญชีนี่รู้จริงแค่นี้ละพยา จะไปรอนายจะเล่าดอตาพี่เก็บมาไหมไอ้ลูกเปียวเปียวคลีมาลีเปลี่ยนท่าลาลาโกสังกาไม่ไล่พี่ไล่เนี่ยแต่ยังต้องการจะตีตายแต่ยังต้องการว่าคลีมาลีกูเดียวเวลาทุเรียนเลี้ยงหนีจาราบาคลีมาลีอาศัยอ่างเงือกเปียวเสียเปียวลูตู่ทิ้งเสียเลี้ยนยาลีเปียวจะนอนเปียวเกิดลูตัวเสียเก่าใจอาศัยเอากระคีเป็นจีเอามาต่อท่าไทยเนี่ยไอ้หน้ามาทำไมเจ้าเนี่ยไม่ปองเนี่ยสุรอมีอาเต็มเต้า ไอ้รอตัวเอกกว่าเลยแกนี่เนี่ยเฉยสุดรอตัวเทนเซียเลยนี่เกล้าหน่วยอุสุเลยตัวเอมาเจ้าเนี่ยเต็มวิเลยจ้าตัวลูดักแกยาลูดีอะไอ้หนัวไอ้เนี่ยจะไหวมาลูดักมุดตัวเดียวจ้องลิ้วเนี่ยไม่จีเกล้าตัวจะเกล้าลิงเอทาระจะยังมาพยาไปสิโอตัวตัวเอลิงเอเนี่ยเจ้าเนี่ยมันเล่นมากันเป็นสิงโอเคมาใหญ่เช่นจุยใจจะเป็นเมกันสุราตัวเอลิงเอะ น้าเธอพอเนี่ยเขาลาบีอ่ะมันยังจริงแต่ก็แล้ววันละสามวิชอยู่กับพี่ใจแต่จ้าเยี่ยสักกูตะเคียร์ไอพี่ก็ตั้งเนี่ยเราโดนจ้าบ้าบีจ้าเป็นเมื่อคุณมาบอกลาก้าจ้าว่าเสียวใจเดือดร้อนบ้าบีพี่นายจีเลยสิบ้าเลยจ้าเสียเนี่ยในส่วนเองไอเป็กเขียนสิ่งแบบกูก้ามาลีเนี่ยฟงตัวตาเปียร์เราไม่เบียวตัวจ้าเนี่ยพี่มาบอกตัวเองบุเรค่ะสเปนซี่ยามใจผู้ตัวใจเนี่ยเสียวเลยหลายหลายชาติเด น้าโตจะเจอสุเรตเยียเจ้าเนี่ยนี่ไงแล้วเนี่ยกาลมาในตอนยินจะได้ตะคุชีไอ้จะทำนามาสังเกตมาเปียวโซนะตัวเราเจ้าว่าการยาบจีอัตตาชาวเวรามีนุไล่ลาลาลูกเปียวเปียวคลิมาลิวใจเจลูกเปียวตัวเองปุ่ยเนาะเข้าใจต้องใส่ในขณะนี้สุราตบหัวใจเข้าใจต้องใส่ลูกบัวรัวเจ้าใจเปียวแต่เย็บบัวมาไม่ใส่ละจ้าลูกบ้าเลยน้าส่งกาวารอ ตัวนักเก่าทิ้งสุดท้ายแต่ยังมาตัวสวยรังชนนี้ไอ้เจ้าเนี่ยก็ยังยังโตจิ๋วตัวเป็นเกล้าเจ้าสาวโตเสียรอยเพิ่งเกิดมาเชียงในเมืองตัวเพ่ปีเกียร์ได้เจ้าที่นักเก่าเนี่ยปังเบียวต้องเสียใจไปตัวเราเว้นปูเกลีตัวเว้นปูเย็นยังดาวนี้เนี่ยไล่จีนี่จะเจตัวนี้เนี่ยก็รอเจ้าเนี่ยมันแล้วมันก็มีเนี่ยมาลูกเปียวเลยท่านเนี่ยเสียก็เช่นเป็นไหมที่ยังสนานในมันจังเก คลีกูเรียนในทวีไรจ้ะมาเฮียนนี่โน่นนี่เรียนยาวปีนี้เนี่ยมีใจเปลี่ยนไหมมาเล่าเนี่ยทวีป่าไหมทวีป่าไหมท่านเนี่ยเสียงกระดิ่งดาวมีอ๋อตัวกูเรียนในทวีไกลไรจ้ะ
เสียขณะสั่งไรปะเสนาในจอมามาทูใจตูมีชูเมลูเปียวเปียวชินวิจันทันตอนนี้คลีมาลีอาตัดที่ยายลาจิงพี่ลูกคอยคลีอาโลวาเสียรอยู่อะไรลูกไม่เข้าใจเปียวจะเอาไปกูเล่จริงเนี่ยเสียสูเปียวเปียวไปดีรอมาจะนอนรู้เลยสิอีตัวจ้ารับบ่เปียวตัวน้าเปียวตัวจริงเนี่ยสูรู้เสียมาลีเนี่ยน้าเปียวตัวจ้าอ่ะตัวจ้าที่เปียงปอมลาเจ้าไม่ก็เลยเอาไปกูตัวจริง อะไรกันไอ้สาวเนี่ยพยายามแก้วพยายามตั้งใจจันโอวาสั่งสุดเลยกันสุดแล้วท่าไรตัวเองเอ้ยมาไม่มีจีมาพยายามแก้มาเส้นดูดจะไปเปียวฉันเอาเส้นไทยนี่ละจะอีอีเนี่ยเลยงูเนี่ยจันโอวาเลยแล้วก็ไปดูจะเจ็บปังสกังตัวเองใช่มาไปวันไทยไรเดไอ้เชิงแสดงนายจะรู้สาจะได้เอาเส้นอะไรเลยจันโอเลยอาจจะมีภาพที่ตาเล็บบ่ตัวจะเป็นภาพอะไรเนี่ยจะอีอีเนี่ยงูนี่รู้ไหมจันโอวาทำมีรู้มา เสียเจ้าเจ้ตัวพี่นี่เสียเปลี่ยนตัวไปบีเออันนี้ใช่ไหมพี่เป็นเปลี่ยนคุยดีอาสวยจังงี้เงี้ยเนี่ยวันอุ่นนี่รอรับไปจะนอนเลยเจ้าเจ้าเนี่ยคอมยาร์รอบ่าวฮะพี่รู้อยู่เสียรู้อยู่ชินีรับไปรูปเปล่าเลยเจ้าจะนอนเลยเจ้าเจ้าเนี่ยคอมยาร์รอบ่าวฮะพี่รู้อยู่เสียรู้อยู่ชินีรับไปรูปเปล่าเลยเจ้าตัวเย็บมาเสียมารีเนี่ยสาจะดันเส้นเอกลีดีวันไทยนี่จ้าเจ้าหน้ารอตัวเนี่ยเดินเส้นสายไทยนี่รับ จะน้อยเน่ามาประตูมาเชื่อมเนียวเอสาวาพี่เป็นเปล่าเลยมาอาการไม่ชิวเลยทายาเดียวมูทาพี่อ๋อเสียจีโลมิวปงเซ่ที่ลูเน่ตัวจะน่าอุศักเน่โมจีพี่อ๋อจะเอาเจ้าแลนี่เรปงเซ่เน่เสียเสียเน่ามาเจ้าเดียวเจ้าเดียวเน่อพยอบายอ๋อพี่อาคลีรีสุระตรงนี้ลาบาเป้คุยเรียเลยจะน้อยเน่าการนี่อุนิไลจ้าจะน้อยเล่มาช่วยสิเดชเอาประตูสุดท้ายแต่ละนักองเป้พี่อยู่นี่มีเอ เล่นเล่นไม่จีเอวเลยตัวเล่อามาปีไหนน้อดีใช่ไหมเว้ยเสียใจจังสังบัวเสียก้าตัวเย่เลทียาชินวิจันเป็นกันโลควันกันเลือดจ้าตายตัวเย่ย้อนกี่ย้อนจะไปจิ้วชงมีอ่อนท่าไรจะนอนเลยเสียลามาอาจจะไปอ่อนท่าไปไรจ้ะจะนอนเย่เนี่ยมาเสียเอาเว้นใจเนี่ยไปอ่อนจะอีอิงูนี่เลยคลีมาเนี่ยกังวลเลยอยู่ในที่ก้าแต่เย่เอาเว้นใครไรจ้ะไอ้กังวลเลยเว้นไรไม่รู้อาเปียวท่าไม่เจ้าละฮะ อาจจะเก็บมีใจเปล่ามาใจรู้ทำไมต้องเจ้างาขอทำมาปูเร่ปูเร่ทำไมทำไมที่รู้เปล่าไม่เอาเลยจ้างาทำได้ที่รู้เนี่ยเสียเสนาในทุเรศมีใจไม่จริงแค่จ้าเส้นสูบเปล่าทำได้เสียเลยทำได้อยู่ตัวเปลี่ยนหัวเราะแบบนี้คุณน่าเลยจ้าตัวเองพยายามมาเลยไอ้ยาเข็มเปล่าไอ้แข็งจ้าเราไอ้นี่เจเนจใช่ใช่เปล่างูเนี่ยท่านเองงูเดินจ้าเราเสียเปลี่ยนใจเลย ตัวเล่นไม่จิ๋วเนาะจะไปเมื่อเสียเอสังบอกเปลี่ยนใจลาลานี่ตัวเสียใช่แต่ที่กันเนี่ยเดียวจะตายแล้วว่าไอ้นี่ตลบบ้าไหมจะนอนรู้ปมแม่ส่วนใหญ่ใช่เปียงูนี่หรือเดียวกันเช่นใช่เต่าใจลุ่มชาบ่าวตัวเราไอ้ลุ่มมาเข้าปุ๊บที่กันเนี่ยจะเจ็บจ้ะเสียชีวิตเปลี่ยนเส้นตัวเราเปลี่ยนงูเลยที่เด็กเราเสียเปลี่ยนมาลาบ่าวจะไปเมื่อจะนอนรู้ว่าเสียเปลี่ยนลานี่หรือเปล่าเลยตัวยังงูแต่เปลี่ยนใจตัวเปลี่ยน อันนี้ทุจริตป้ามาเราสมัครเพื่อจบเอาอย่าเสนอนายทุเรศเนี่ยเสียเราไม่เป็นมาสวายวันเบียวพยองได้ใส่กามีใจไปที่ใช่มาเวลีเนี่ยใจเป็นไหมพยองได้มีอาคณะขนาดใหญ่เนี่ยอันนี้เราจะนอนเลยเสียนี่เลยที่เสียช่างสาวมาเวจะเอ็นไรต่อเลยอย่าสีเทมาเราจะนอนเย็นเอากูเล่นยูทูบเบียวเสียหน้ามาเสียหน้ามาลูกเบียวนี่เป็นแสนเลยอย่าลงเดียวทักกูมันชัดจ้อง มันน่าจะรอสองอีท่าเบียวกระโดดไปจ้ะก็สองอีขึ้นอ่ะสี่สิบนี้ช้าใจไอ้ใช่ไหมเช้าสี่ขวบเจ้าหน้าจ้าเบียวดีจังก้าจ้ารับบ่คลีมาเลี้ยวรอกระโดดไปเย็บปีมาแต่เช้าลงไทยไทยทายตัวเว็บบุ๋นไล่ทรายเพี้ยนี้เช้าสี่เดียวตัวเย็นนั้นพักกูแล้วเนี่ยไปกันแล้วกูจะพี่พี่สู้ไทยเนี่ยจะนอนตัวเย็นแล้วเดียวสวยชาร์ลเสียไอ้แต่ยาเจ้าหน้านี่เลี้ยลูกเบียวเลย จะนอนมีนจอดจริงๆเนี่ยจีออกมาตัวเองเลือดอยู่เปลี่ยนชาละแต่เช้าลงปูไล่เสียชีแม่เจ้าไล่ยันทรัตตาไล่เนี่ยวันนี้เนี่ยใช่ไม่รู้จะเรียกใครเสียหามีเนี่ยนี่นู่นนี่อะไรงาพี่สิบปีนี่นู่นวิ่งเรียนยาสิวตัวจ้ะมีจ้าจะขันลงมีจ้าลูกพี่สิยาราเวอันนี้จะรู้จริงเราไปไม่รู้เปล่าหรอกในอุสุเรตีมาตัวเองนักก็กูชาบิโอันนี้จะไปวิบูเปล่าเลยตัวเองจะเลยใส่หน้าบิโออันนี้จะวิ่งมาปีเก็บเอา
ตัวตบีช่วยอยู่ตัวเรื่อยๆมาไอ้นักเลยไปเสียร้องอะไรอันนี้จังช่างไปวิบามีลูกพี่จะจ้องสูเรตีเอารอจริงแค่นี้ลงมาไปนี่คือไปพี่เสียไปจริงทารีชิมันเนี่ยวิบูยังไอ้ยังมีลูกแค่สามสิบสี่ลูกที่สามสุขันพี่ที่สามยี่ได้เสียเสียร้องช่างเจนเนี่ยตัวเราวิบูลูกไม่เจอหรอเปล่าพี่ไอ้ทำไมไม่จะไปรอพี่มาไม่ได้ตัดดีเนาะก็มัวช่วยจ้าว่าพี่ไอ้ มีจ่ายแค่ลูกมาไม่ใช่หรอล่ะลูกชาวเจเน่ที่นี่มาก็มาว่ามีมิวสิเอ็งจะจุยมาจุดเอ็งแต่เนี่ยก็มาว่าคุณลูกมิวมีจ่ายแค่ไม่ใช่เองนี่เนี่ยก็มาว่าลีเจ้าพี่ลูกนี่อะไรมาไม่จูบจ้าชาเลยก็มาว่าอู้จูบป้าพี่ลูกชาวเกลียดที่เอ็ดเดียร์ลีจะต่อสู้ราบเอลูกจุยไล่มีใจจะไปเมื่อเสียรอมาต่อรู้เราไม่เข้าเป้าจะมีอะไรจะเกี่ยวตัวละเชื่อว่าสิ่งที่เอ็งพยายามมันเดียร์เสียรอมองจ้า เชื่อว่าสิ่งพวกนี้เสียรัวตัวบ้านงาทาราบาเสียในเรื่องว่ามันติวนี่เลยคืออารมณ์พี่เสียในเสียรัวยิ่งจะช้าสั่งบ่มาสกัดพี่หนีใจอันนี้เช่นเชื่อว่าสิ่งวายาเปลี่ยนไม่สูบพี่เสียรัวจะกระโดดเชื่อว่าสิ่งพวกกังสาวเสียก็โชคดีจิตทามีเองดาวะแต่สมกับเว่เป็นนักเสพสิบเลยลูกมีไรจ้ะเสียเอ็มมี่สกัดเจ้าเชื่อว่าสิ่งพวกกังสาวจังตัวพี่นักเสพสิบบาบีลูกพี่ ถ้าจะเอาเสียไปถ้าสูนเอาที่เอาเธออยู่เจ้าไหมไม่เองจังว่าต้องเสียจีรูปย่อชาเลยจ้ะเชื่อว่าเสียไปเรื่องกงลงว่าตบหัวจ้าไปอยู่ชี้ใจตัวเราไปเสียไปเรื่องแล้วยังไปบ้านลูกย่อเสียเสียไปเรื่องเมนูว่าเจ้าสูเชื่อว่าเสียไปอยู่จ้าเลยก็เชื่อมาพี่ตัวเราจ้าไปอยู่เสียไปอยู่พี่เชนี่ยาล่ะเลยเชื่อว่าเสียไปสุดละตบหัวจ้าลูกบ่เปล่าตัวเราเลยจะเก่งกูเสียไปอยู่เลยก็เชื่อมาท้าเกจ้าเรา เสียเปลี่ยนไม่สุดหรอกอันนี้ยอมมาเก็บเอาไม่ได้แต่ไม่ยารอไปเนี่ยก็มาว่าพับปุ้ยปีรอตัวรู้ไม่ตัวรู้พี่ไม่เอาลูกมาเล่าผู้เขาเสียใจเลยไม่จีบุนักเกิดจีบารีเลยปีมาเป็นปุ้ยตัวรู้มายารีจังลูเล่มาพี่ตัวเองเนี่ยบุกเข้าจังดาวเวสียเสียรอจิ๋วชาวตัวเองเสียมาตัวเองเนี่ยสาวพี่เขาเสียใจตั้งนานเอเยอร์ส่วนตัวเขาเสียไปสาวพี่จุยารีเลยไอ้หน้าจอทำไมไม่ติดจุยารี เสียรูปยันดาบีอตัวยิ่งรู้ตั้งใจนามิโรมชีเป็นเมตมิโอทับีอพยองดาบีเนี่ยเสียพี่ตัวรู้วิ่งปูรามิโอมาเข้าจอบีเนี่ยใส่กูเวลันนั่นชกดาราเราไม่ตีเบาไอ้รูปพี่จอบีส่วนตัวยังขนาดกูสักคะแนนจงได้ปีนี้ตัวยังเล่าชาวนี้ก็กลุ่ยบีอหัวบอลลันเนี่ยจีบอลลันเนี่ยสู้กันใช่ตัวยังยันนาเลยไม่ชูไม่เทียนปองเซมิโอเนี่ยยันรู้ว่าเลยหัวใจดีจีเนี่ยบ้าที่รูปพี่บีส่วนเสียรู้ว่าชีแมนเนี่ยเจ้าหญิงไม่พี่ ปีนี้ตู้เขาเอาไปอ่ะพยาศาช่วยยังไม่พี่ๆถ้าตัวจะเจ๊ถ้าตัวไปส่วนยังเลยตีตาเลยลีแค่นั้นก็ว่าสักคะแนนจงตัวไปอ่ะยังรู้ว่าเลยปองมันพี่ตายไอ้ลูกมิวเวลาทลายอ่ะจะนี่อยู่เซจิงเทมันเนี่ยสิเอ็มแม่ได้เจียววิ่งแค่ยังเนาะคันนี้อยู่ตั้งนานไปไหมไอ้เดี๋ยวปุ่นเอ็งกูว่าปีนี้ก็ไปพยาศาช่วยไล่ลูกถ้าตัวเอ็งปองหูจะนอนจะเอาตัวจ้าหนีกันอ่ะ สาวไปปุ๊ดลูกมิวสุยจะนอนเนี่ยจะนอนอย่างปีโอเลยก็ยุ่งใส่เสื้อมาใส่มาเปล่าเปล่าอะคุณเชนี่อ่ะตัวเล่นนี่เสียเปล่าเปล่าอันนี้ก็น่าเชื่อเนี่ยเชนี่สุดหรอเสียรู้อะไรกูจะเอาแล้วไม่ใช่แม่ตัวไอ้ลูกพี่ปีโซจะนอนนี่ได้สองนั่งอ่ะปุ๊ดอะไรยี่ไม่จะไปพังนี่บีปีนี่ลามันเบาสุดเปล่าแล้วนั่นใส่ไม่เจ้าผู้หลานลูกมีเนาะเจ้าตาบ่จะไปไม่ลูกมาปุ๊ดนี่ได้เยอะหรอไม่เจ้าจะจู สกายเจ้าลูกพากันไปปล่าจะเจอกามิวสุยเนาะเจ้าจะจับบ่เสียรัวกามัวพับปูที่เอามาจุยที่เบาปาลูเลสุรกามัวเชนเปียโนตัวรู้ในซาตัวลูกพี่นี่มาสู้ลูเลยจานเอเบจังว่าอุเซนจะไปช่วยยินโจกายเสียจะไปในอดีตสุรปิ้งจีนกามลาสุกาแลมเปนเนี่ยพี่เชนโนเอเยเสียรัวเลยเดทเทนเวนิลูเสียเล่าหนีมาลาลูจามิลูพี่เลยเอริโดสังจามิบอลี ตัวเล่เชนี่อาจจะไม่สู้บาบูสุกันนี่ไรจ้าเลยจะน้องว่ารอเอเยจีมาปีนี้กงชีเอเทียจะกงโอเซนี่จะเนี่ยจะกงโอตัวเล่เบมาตอนสวยปีไทยแล้วปีมาเปลี่ยนเล็บเปลี่ยนสีโบเอ็มมาปัทมาโอซงเชก้าตัวโอปีสวยปีเมลุสุกันจะนอนเล่นอะไรจ๊อตัวเช่นเช่นเอากูสู้ตายจะนอนเล่นอาจจะเล่นสุดโตเสียพายเล่เลยเสียเย่ปีจีอาปูเล่สุกันเล่นเนี่ยอาจจะสวยเพลุไม่เนี่ยอุ้งเท้าทายาบาร์เลย น้าอยากดีใจรอไอ้เราไม่สู้เราเลยจ้าไปไหมตู้บัดดีตัวสวยไปเลยจ้าปูรูเนี่ยหนาวไม่เปียกเปียกจัดเจ้าว่าเนี่ยเช้าไหนส่วนจะเจ้าหนัวไอ้สาวบ่มาไปพี่อาเชโกจ้าเลย
ปอมันส่งยิงกูยิงในเมติลาชินียาเชื่อว่าบ้าปีมาเสียเสียมาเรียนเอาสมาร์โรคลีดีบ่เอ้ยลูกพี่ทารอคลีดีอะไรนี่เสียนี่ยามชิวเลยพยายามเวทเย็นเอาตัวจันโอรุเสียเสียมาเรียจาร์มาทาวิโอกระโดดเข้ามาเลยจันโอรุตัวใหญ่ปีมาปีโอจะพักกับตัวน่ะมีนี่นี่เสียมาพยายามสักครู่เลยจริงจริงตัวปอมันได้มาไหมเนี่ยจะปูบีเข้ามาตัวลุลุจะจับเชื่ออะไร จะนอนจ้ารออันนี้ในไลน์มีชุดเดียวงาว่าตีลาแคมปิ้งปฏิเวทไทยเสียงนี้อ่ะสุรตัวมีลูกเนี่ยพาเพื่อนนี่อะไรสูบีอ๋อเลี้ยงสิไรเจตัวมีลูกดาวจีนยาวจีเน่แล้วเอาสีทาเราเปลี่ยวปีอ๋อตัวเย็นเอาตัวเปลี่ยนไปใช้ปีอ๋อเสียมาเจ้าละตัวสกายเปลี่ยวนี่อะไรที่น้ามาชีเอที่น้ามาลูกเปลี่ยวเลยจานเอจะนอนกันยุ่งไม่ใช่เป็นเน่แล้วกูเปลี่ยนสีทากะพยายามไปอายุปิวลูกเปลี่ยวตัวแล้วเปลี่ยนชีเอ ปีรอตัวเสียมาอูบาลเลียเปลี่ยวเลยไม่ตีบ่าวเสียมาจะโน่สิตีนัยหัวเกาหลีอาตัวเปลี่ยนชั่วโมงคนนี้หรือเปลี่ยวเลยเสียมาจะโน่เปลี่ยวไปไหมแต่เนี่ยเจ้าเนี่ยจะโน่ว่าเราพยายามไปอายุปิวหรือเปลี่ยวกันเสียไปกระทบใครเลยเจ้าอันนี้เอาไว้ปีต่อเราคลีมาเลยปงซ่าปงมันเปลี่ยนเพี้ยตัวเปลี่ยนเลยตัวเตยเลยเว็บปูมันตีกันเลยอาตัวพยายามกันใช่ไหมไอ้ใครนะปีหน้ามาเลยเสียมาเลยเนี่ยบ่ จะนอรู้เสียเรียรอเอ๋สาวอภิญญาจันเนียปมาเอจารีเอ๋ย่าไม่เอ็กเคนลีตัวเนี่ยเสียเรียเสียมารีพยายามกันใช่ไหมสู้ทันเดียวสกับพี่เอเน่จะนอว่าเนี่ยนี่อาจารย์เปลี่ยนเปลี่ยนไปพยายามก็รอว่าเอ๋ลูกพี่เจ็บปะอากงเดียวจะเป่าเนี่ยเปลี่ยนนี่จารองตัวละกาบีเอเปลี่ยนเลยนักข่าวและยูเนี่ยพี่เปลี่ยนไปใจใจนี้สูงเอ๋ปงจันยูเนี่ยปีรอเดียวยาวกาลาเปลี่ยนนี่ลูกน้าท่านนี่เอ๋ปงเนี่ยเขาเนี่ยนี่ ปีรอตู้เชี่ยมาไทยนี่เลยเสียกูตัวเล่นยูทูบอ่ะเสียหนูว่าเสียง่ายจังวะสั่งลุ่นนี่เลยไอ้ปัญญาไม่รู้เปล่าเลยอ้าวว่าจะติงท่ากันจ้าระบ้าไปเสียกูตู้สุราเลยไม่น่ารู้เปล่าเลยตัวนี้ไอ้เจ้าเสียเลยจะเจ้างงงเลยเท่าแค่นี้เขาเด็กว่าจะยินรู้ว่าที่เขาให้สั่งอยู่กันซะท่าระปีรอตัวน้าท่านี่เป็นทะเลาะเปล่าเสียเป็นในเต็มตัวนี่เลย ตัวเขาไม่เปลี่ยนเลยตัวเขาดีดีเนี่ยเปลี่ยนเลยสูบไม่จะนอนรู้มาหรอนี่เสียอมชีรอบ่าวเสียกูตัวเราสู้สมบูรณ์แล้วที่อาบดีติดติดเลี้ยวเจ้าเจ้าเจเจเนี่ยหูพี่อาที่พี่อาไม่รู้เพี้ยนเลยเลยแต่เนี่ยพงศ์ยิ่งสาวเนี่ยตัวเทปีไปยิ่งจู่เลยเนี่ยเขาหูปั๊บปีทายที่น่าใจเอเทมาหรอที่รู้ว่าปูไหลเสียเราเนี่ยจะนอนใช่ไหมใจไหลปฏิสุไลเราลุทวดตัวไหลเนี่ยไปเว้นทวดแต่เดียร์เลยนี่แค่เลย เสียเราลากันไม่เปลี่ยนเลยใช่ไหมใจมีต้องยังเล่าลูมามาเจ้าเสียเขาหน้าตะคุ่ทับเบียวพี่ลาเปียเนี่ยไอ้มาใจกันจี้กันเลยอ่ะตัวลูกเขาใจมาไปปู่เราไม่จุยเราจะนอนรู้ว่าเนี่ยตีเอรีเราตัวบีเพี้ยไม่รู้จุยท่าใจไอ้เนี่ยเจ้าเนี่ยนิสัยมีมาพี่อาเป็นเสียไอ้เจ้าเนี่ยเสียจะนอนรู้เสียเสียมาเลยตัวไม่รู้เล่าจากันเนี่ยคลีจะชัวร์เขาไม่สุรจะมาเสียกงเตเร่น้าเป็นกามิวบ่สุดเดียวตัวจ้าไม่เล่าเด้ เฉยๆย่าเช้าไหนคุยเราบ้าเอ้ยมาตัวไล่ชนเนสูบีอ่ะจีจ้ารอเราบ้าไปนี่เลยสาเลมาสาไปเนี่ยทำไมไม่เล่าเนี่ยเสียเราอ่ะจีตาเขาตัวจ้าเรากว่าลูกเปลี่ยนแต่เนี่ยตัวเย่เสียมาเย่ก้ามังบุเสียกูตัวเย่อ่ะชี้กันเนี่ยมาจะนอนเราคลีดีเฉยๆเนี่ยน่าแค่นี้ไล่เจ้พยายามไปสิเนี่ยเราจะมัวเล่นอยู่บ้าเลยอ่ะแต่เนี่ยใส่ตะคุมาโมวิ่งคู่ใจคลีดีอยู่บ้ามองจุ้ยไม่พอ คลีดีอารอมดีมองหิงาฉันเข้าสวยมาซาใจตัวเรามาซาเราบุลูเปลี่ยนแต่เนี่ยจะนอนรู้ว่ามาทำยังไงจะคุกคุซาไลปาลูเปลี่ยนตัวจะวิจวานในเส้นทางนี้จะนอนไปฉันซ้ำละซาเลฉันซ้ำมาลูเปลี่ยนเขาเนี่ยเลยตัวเปล่าสุรฉันซาซาใจไม่พอซาเลซาปิจารอมัวเลยใจนี้ดีเวซีเลชาวจีจ่ายฉันให้ดูซีจ้าบ่เปลี่ยนจากพี่อาเวซีจุยา ฟังสิพี่สีใส่ในชีเอ๋ยดูว่าเอ๋ใส่ชีจารองี้เนี่ยแต่เนี่ยเสียมางาตมีปาลูจินลูเลสุรอพามาไม่เพียวจะโน้อะไรงาตมีลูจินาชินยูเลเสียตะคู่เว็บไปเมสุรอเจ้านักเกตติติลีเก่าอยู่เลยจะเก็บปะพี่อาสุจะโน้นักเกตเนี่ยปัตเตเตจ้าเอ๋ใช่มาตัดที่ไม่เจ้าแต่เนี่ยตัวนักเกตเลี้ยงเว็บไปเปียวเปียลาจ่ายก้าวเปียวเปียลาจ้าเราชนะไอ้คุยตัวบีมัวเลยเพื่อเพื่อลิสจ้าในยองเม มิวเรียมาโรอากงกะลีดิอาโรกาโนกามาตัดชิ้นนี้ออสูลูเลยจะโน้อะไรและเขาไล่จีบอจะพี่พี่เนมิวเรียนี่ทรลาโร
เอ็นวีเล่ไม่ใช่หรอมีอุตส่าห์ตัวเก่งนะไม่ใช่กี่มาจะมาเป็นเจ้าหนี้ใช่เอ็นเป็นเจ้าหนี้จ้าหนี้ยากาไม่ใช่หนี้ไม่ใช่หรอมาเนี่ยแต่ที่เล่นเนี่ยนักเว็บบีบีโอเชื่อเข้าใจจุ๊ยเลยจ้าตัวเป็นนู้นสับปีตัวพี่ตัวเลยใช่ไหมเอ็นมาเนี่ยแรงกันเลยมาจะโน้กงานเป็นจีสิเมียช้าสาวนี่รอรับบ้างจุ๊ยสุดเลยมีใจเนี่ยก้าอยากเป็นมาก็มาเนี่ยกันเนี่ยเป็นแบบกูสวยตายน้าอยากเป็นกูจะขับเป็นสวยตายเนี่ย เจ้ยมาหูเด็กกาลันบอกมากาหูเป็นที่เป็นลุงทุนในตลุ่มเช่นนี้ดูแกเนี่ยนี่ล่ะเราปมมันเป็นพี่ตัวเองเนาะเจ้าหน้าเราก็ดูเลยอ่ะสกอเรอสีผิวตีเทปอยู่ในนี้ตลุ่มเช่นนี้เราอ่ะปอเจ้าหน้าใส่จุเอลี่ที่กาวกาวเป็นลูกม้าในเรื่องมันติวดูแกจะจ้ารอกาวชัดเจนช่วยตัวเราเจ้าหน้าพับพี่จ้าเลยลูกจีโอกาวม้าในกูตัวกาวบอกว่าในกระทงแกยังเนี่ยเส้นลาบอยู่สุดที่ไหนล่ะงานเราไม่มองเห็นเรา เมื่อลาจีเลือดเปลี่ยนตอนนี้จะนอนเลยก้าวว่าสิงห์เขาแค่เนื้อเวียนไทยนั่นเองคลิมาลีอาตัวใหญ่เลือดจืดและตีลูกสาวทามีเงาลงใช่ไหมกาทาร์เอลีหรือว่าเลยจงไข่เนียบาวีเสียมาเลยปีมาเมื่อสิ้นเดือนนับเป็นเลยคลิมาลีอุปถัมภ์เองจะนอนอาตมีพาเพื่อใจเลยแต่คู่กูจืดลูกลาลูกมีหรอตัวใหญ่เลยเช้าในจานนี้จะนอนคู่จีเอปีอ๋อแต่งตรงตรงเนี้ยตัวรูปปลาลาเลยเสียอันยาอีเบตมีมีเนียเลยเด็ก จะนอนเลยจ้องเลยมาเส้นเงินพี่ตัวเลยอะคู่การทุ่งเช่าทารีนี่อาการเลยอ่ำมอยดูแกเนี่ยมันแล้วมันกันแล้วสูบไปไหมลุงนี่เองนี่ไปเลยไม่ชิวเฉยๆเลยกูน่าเลยลิซังอาพี่นี่ไปเลยก้าวมาเนี่ยนี่อาลุยอาเมียเทล่าเลยจีแมนผู้รับบาปไปตอนนี้จะนอนเลยจีแมนผู้เนี่ยก้าวไล่พี่นี่ไปเลยภาษาเกาหลีตระหนักกูอ่ะพี่อันแรงชุดนี่ไล่เจก้าวมาคลีดีอาเลยเมียลุงนี่ไว้ลุจ้องนี่จ้ารับบ่ ตัวเลยจ้าเรียกพี่อาสาเรียกเขาไปเอาอารมณ์ดีนัยอารมณ์มาพิบูจ้าอยากได้ที่มองใจอยากอ่างกว่าลูกพี่รอกูตัวอารมณ์มาบังเย็บหนอเลยคุณอาก้าอยู่แต่เพื่อสวยตัวร้ายจุ่ยเอ็มูลาเลยแล้วอารมณ์เราจะมาพบสิอะไรอะตัวบาดาสวยชาตัวร้ายสูบีกูตัวมีหน้าพิบพิบในพี่ลาเลยเลยพี่มีหนูก้าก้าวเล็ดเดียวในทุ่งจ้าตีลาลูกกูตัวมีรออาเบกลิมามาทุ่งบ่าวอีก้าก้าวันนี้จะต้องเนี่ยทุ่งนี้เดินใจ อารมณ์มันเมาเย่อกว่าตัวไอ้ลูกพี่นี่เป็นแม่ตัวกูรายแม่ก้าสักกูจะโน้ยทีนี้ไอ้มาหนีบุมาพิจารณาตีเอลี่ไอ้ที่มาก้าสักกานู้นลูกไม่ใช่หรอฮะเฮ้ยตัวบีโน้ไม่ใช่หรอที่ลูกเนี่ยจะนอนรู้เล่าเรื่องนี้เองคลิมาลียาจะนอนเย่ละกูลาสวยเลยเสียเสตัวลูกมาพิบุไม่ใช่เสตัวเองจะก้าลงเป้าเปียมาลูกพี่เลยเสียมาตัวบ้านเนี่ยตัวเย่จะกูลงว่าเลยจงไข่เนียบาบี สกาเลนูเมียเนี่ยเลยปูนั่นล่ะตัวเลยไอ้ลูรีพี่นี่เองจะเก่งกูงูชอบพิชเชนเสียชีนี้บ้าแต่เจ้าเจ้าเวพงษ์นั่นเสียเลยเจ้าพงษ์เสียปีตัวรอตัวลาลาสร้างใจยงบ่คลีดีอาก้าบอกมันนี่เองรอบุสุรอากงลงว่าก้าเล่นปีมาสุดท้ายนี่ใจคลีดีไม่เจ้าสกาเลียวชอบพี่นี่เป็นไหมใส่เทียรอจะใช้เทียเนี่ยบ้าดีใจแม่มินจีมาไทยยากันนี่ขนาดกูอีสักคะแนนไม่ได้ พี่เออจังจังดาวินเนี่ยก้าวกูเล่นยูทูบพี่เออจีนี่พี่มาเสียก้าวมาก้าวมาแค่นี้ชินี่เลยไอ้หนูพี่เอลี่ตัวเองเนี่ยนะตัวเองเล่นเนี่ยเอาพี่เออแต่อีนี่งูนี่จะน้องใส่เทมาเลยจังยากันนี่ทอดาปะกูพี่เอาได้จานี่ปะสู้ตัวเวชิมันบูเจนารีโอแล้วก็กันก้าวเอาตัวเออก้าวพี่เออก็คงชอบแบบพี่ไรเจ้ปะสักการอแต่บูตัวเออเจ้เออยูพี่เออ สิ่งที่เราตีเส้นตีเส้นเนี่ยตุ้ยนี่เราได้เจ้าเนี่ยการนี้สิ่งเช่าเราปากกาอินนี่เนี่ยเป็นลมพิษที่สิ่งกูเป่าจระบาบีอันนี้เช่นกันเลยดีเลยแต่ยังจะจะน้องกูปูเจ้าจ้าไม่รู้เท่เนี่ยเราจะตุ้ยยังตายใช่ปีอ่ะเป็นงูนี่อะไรแต่เนี่ยสิ่งเราเช่าเราเจ้าตาจีริบาปาลาเลยสิ่งเราอ่ะปาลาเลยเส้นมันนี่ใช่ไหมนี่เนี่ยก้าวไปเจ้ไอ้สิ่งที่ก้าวนู้ไม่เช่าจู่มีเราหนูไม่พอ
我是阿罗阿嘞，是蛮大声蛮大那古比嘞。比如是阿罗阿，克里古阿，这片片嘞，那看阿罗，你阿那看你啊？都阿温布克看阿罗，这片片大阿的路片那边，谁他妈阿罗阿罗臭皮来？阿米阿嘞，果然卑微。都罗古嘞，这老板闹下比哦，端罗路标。他们也果然嘛，都罗也因为这位西罗阿巴路标嘞。是阿古都嘞，都也因你为啥的生活，将来为阿妈别比。 咱们别会不着表嘞，哎呀，你变拉比哦，都来爸妈姐姐妈妈别照顾，这看着嘞，母老手表，哎呀嘞，亏你阿会是呀，身边边路追咪干嘛，闹着吃撇渣，这农业站克里马里地啊，这农业站克里马里啊，培养不有大人娃，都白，哎呀妈，变来这面手表，毛嘞毛嘞手表，跑来跑来骗你哟，讲话讲的是那变态被来着，俺家变拉比，你也老你哟。 对哇，面试的那人手表长么这大，当然老细皮。对哇嘞，不老麻烦。这侬话超长一张牌呢？哎，你呀，是真的有爱上包啊？他们啥少年嘛？三米外是比你高啊？三米外是人，这侬话不低嘞，是人。可怜的哟，来白子呢？你来看几手咯？悄悄个个子哟，可怜的呀嘞，年龄咯，爱情是当骗来。哎，妈，对哇，难追呀呗。这侬说三米外是真的呀嘞？ 另外嘞，阿瓜老家啥东西，俺都吃苦不嘛，都阿冇爱你。这侬话追阿婆，提高嘛哩，你来么高没？今年阿姨嘛拉爱你了哩。咱呢都啥没手表，老家你弟弟个里少端一呢，都也讲我两天没老着，都阿么老么些冇爱你阿家呢，这侬我啥可能来接来着？都阿草没老着，这侬话变烂大不要，老古阿罗罗收来咪？咱们没老话出生的阿家，都也咪老你吧？ 也是明年六月，明年六月，龙王第一批的呀。这老不过来这边没，这老我明年也帮侬们包。这老来长大了阿婆，比如现在所言，这老我都来么好办呢。这查克里里啊，对呀呢，是亚手表表表姐姐。阿哥，对啊，这老来这边哦，看到你变来大个，变毛一点，把这个马来么表。这老来这哥哥住家里来路追个，什么啥办呢？变来拉开的。 年年早了，是冷啥了啊，宝贝？一出表，一年来你了吗？是要掉个拉表嘞？是的呢，每月的克里马嘞，也是的，明年不如表你来拿嘞。讲话偏个也比这拍的吃嘛，谁敢上学也露宿嘞？这拍嘛偏也每个里里差表，这拍嘛要家里里差嘞。对哦，哎呀，谁敢上那马背差吧嘞？我们偏了拿了老少人哦。讲嘛，谁的能这差嘞？是阿妈呀呗，谁偷谁带路边？ 对嘞，俺哩老表哦，没得答应，谁敢多表妹不？对哇，这苦出身的呀个，都也面试呀，不都嘛没面呀表妹，木拉拉好，第一不给嘞，可怜嘛哩有咋着面呀嘞？他们都把路嘞，木拉拉好，第一不啊专业，都啊啥嘞？都面专业，认真真嘞，都也面龙话咯，面试没面嘞，露露长长一辈，咋表妹，这侬拉比所言，都一样的，哎，起码第一我那真真嘞，这侬也是个，一样个面上骗的呀嘞。 真话，真话，真话，说了不讲大话不。啥办？真话，大话，都要提前买菜呢。真话，明天来变着着，人老别表，该查的不只有，都要面龙秀，都大变。都话，爱老老人，都要面龙牛，没别来表，哪个说手段啊？真话，害怕些咋嘞？你面龙没面不木拉路表了，是阿爸来老咋来的？也是有真表，啥真路表嘞？真话，来没下包，都大表变阿爸呗，真有开幕的特酷嘞。 那家伙，这诺都也是有多少名目后背呢？都也上那有小多少呢的，都也被骂上你的，等下真的有表嘞。是啊，是的呢，那你比手表嘞。伢家伙，克里阿罗哇，三只灯在伢罗，都也拿嘛上背买都没少。都爱上你啊，等下你妈被摊开些。这诺哇，三只灯嘛上你伢家呢，都有面诺差了表，都那面的钱财可嘛问他来着。都阿罗，这怕跟我路过不改他，这诺是你阿婆。 哎妈，看到你了，对哇，好几天就撇了个。是啊，面试的一件事咋办嘞？哪里买的？等你家里伢的来嘞？这哪里把楼下门没抵押呢？培养干的呀，可能就端有表，都也面龙我西北查来着。啥咯？不露手表，甩出的。这哪话从也面龙干多来买路超麻烦，啥表西查？那你们呢？这哪端了都还表白？但你面龙面皮拉手了，是啊，你爱你。 爱女是那个，木拉拉好，第一步嘞，克里马里有表啊。是啊，那爱女
จะนอนอะไรเอ๋งเอาไม่มีเนาะนิมยาลงปีนี้ปัตหาไม่รู้เปล่าเลยจ้ะชีนี่เลยแล้วนี่นี่เลยกินเหล้าจ้าเหรอจะนอนเปล่าเนี่ยนี่ยาวิจะคู่เว้ตุยอหัวมูลาละห้องก็อาจารย์ยังไม่ชีเวเน่จะอีอีเนี่ยงูนี่จ้าละไม่รู้เลยไม่ชอบเลยอาจูจูงูนี่จ้าละสูบไปไม่เนี่ยอาจูจูชีนี่ละมีรำเข้าพูมูลาละห้องก็ตุยเอสาวเนี่ยมาตุงูเปล่าจะนอนยังจะคลีมาสิกันสาวเนี่ยมางูนี่อะแต่ใจเนี่ยงูนี่จ้าละ ตอนนี้สิอารอว่าเลยที่ไม่เคยนายโนเบเน่เจ้าเย่อันนี้ส่งอาชาวพงศ์ยี่ต้อเป็นใครเนี่ยก็มาว่าชูพูดด้วยจ้ารอมือบาพยาสุรอยันนี่ยาวจ่อใช่ไหมอุริสันนิเตียวสิอารอยังใช่มาช้าช้าเลยเจ้าว่าสิอารอต้องบ้านเนี่ยชัวสิอารอเนปะปีอ๋อเอชิวิโอสิอารอรีละกันนิซาบิโอจะนอรุรีที่อยู่อากงวันปีอ๋อไกลช้าตัวนี้เอาการอไปยิ่งจู่ยิ่งเสียเลยมันนิอารอรับบ่ก็มาว่ากันทั้งเจ้าเจ้าชูยี ตัวเตยมาเปล่าเนี่ยลูกเราจะเตยมวยนี่ใช่ยึดจากตัวเดียบารีจะต้องว่าเราอีสีบาเวก็มาว่าเวสายจู่จ่อตัวเราเล่าว่าเอ็นดูไม่ใช่เราบ่าวโฮจีจีจีเนี่ยตัวเราจะเนี่ยแกนี่เลยไปยิ่งจู่วิ่งเอาลูตัวเราจะก่อท้าใจปูเลยมาลุยเลยมาตีบุสุกาจะเจอตัวเนี่ยเปล่าหนีใจช่วยเรียลเลยเปล่าหนีเราบ่าวเวตัวเราจีบีเปล่าดูเรามาจ่อลิเป็นแม่เนี่ยก็มัวรีอาลูจะปีต่อเราตัวเราเลี้ยงยังต่อใจ ตัวจีอาราอากงนี่ลูเรลูมิโอนั่นเลยอันนี้อาลูปีต่อเราจะนอรูไปยิ่งจูเรชิอูเรโอเต็งนี่เรามาเวมูลาละห้องเตยปัวสิอาราอูเปียวเลยเพย์หน่วยอูรัวตัวยาเราไม่ได้นอกเสียเช่นนี้ลูเปียวเลยแต่เนี่ยสิอาราว่าเป็นลูกนอกเสียเช่นอะไรลูไม่รอแต่มีเนี่ยสิอาโกตุเนโอเวนจะกาปามาเซนเจปิโอพิวเกเรกุตุเรตัวอัจฉริยะมีอาปีบาร์เรลูเปียวปีบาร์เรลี จานี่ตัวเนี่ยสิอาโกตัวสั่นแล้วจะเศร้าสิชูคายเปียวจะกล่าวว่ามาเอ๋ลูเล่าใครเนี่ยสิอาโรเนี่ยจะนอนรัวรอตัวเนี่ยน่าอุนาลีอาบ้าสิอาโกตัวรอเจ้าลูน่าเศร้าน่าเศร้าเนี่ยยาวไปคนนั้นน่าอีหลังสุรอป่าวเอ๋จะยาวมาวนี่บีเลยจอดเช่นเช่นเนี่ยปอลีอาใจนี่เลยเปลี่ยนคุยฮาเลยจะอู้อู้เนี่ยบ้าจะเป็นแม่เลยพาใช้พานยามารอมาจุยฮาบ้าตัวเนี่ยสั่นเจ้าเอ็มยาวไปเปลี่ยนลาจารอ คลีมาเลียเพย์ตัวตัวบิดตีไล่เอาไว้จิ้วตัวใจยามาเลยเปลี่ยนมาแล้วเว้ยไอ้ลูกเปลี่ยนเลยตัวเย็นยันเอาจีไล่จ่อป้าป้าในตัวเว้ยไอ้ยาสาบิโอจะนอนรู้เลยป้าเดิมมาทับบิโอมาใจยาเราเบาเราจะไปเล่าจ่ารอตัวเย็นยาใส่ปูรู้สูบิโอลาคอตัวใจจะนอนจะคลีอะไรไอ้ซีซีเพียตัวไอ้เราจ่อคลีอะไรไอ้เกี่ยวสาวไม่ตัวบิโอจะเอาเล่มชีเวไอ้ซีซีนี่ทายตัวใจ ประเดี๋ยวมีอาชีพสั่งเลี้ยงรอที่เราพาไปแต่คุณสิ่งอ่ะปัจจุบันส่งตัวเย่ปุ๊กเฮียร์เลยคลีมาดีเย่อพ่อเนี่ยพี่ยาเลยไอ้ลมอยู่ตัวเย่เว็บปุ๊กจ้ากันนี่ทำไมยาเราเป็นเนี่ยส่งตัวเข้ารับไปตัวช่วยเอ็มมาส่งได้ทาราชีเดอร์ดูเลยเปลี่ยนใจไอ้น่าจะตัวเย่ตัดจริงเลยป้ามันใจยาเราเบาประเดี๋ยวจีอาลงอ่ะคุณลูกน่าเซ็นปีเกจ่ายตัวเลยจีสุนยาจะมาเอง Thank you.